กำสอนในศาสนานี้ตี้พระพุทธองค์นั้นแสดงไว้ดีแล้ว ขอนอบน้อมเถิงพระสงฆ์สาวกหมู่ใหญ่ ผู้อันมีทิฏฐิอันหมดจด โดยเสียงกล่าวของข้าพเจ้า ขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกตน ทุกองค์ และขอเจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และผู้อำนวยการสถานีวิทยุ โดยการส่งลิงก์สัญญาณจากวัดทุ่งปะเกร็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ ไป ณ อาคารตี้ตั้ง ก็คือวัดฝายหิน โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็เป๋นธรรมในจาติตี้เก้าขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ครั้งเสวยเป๋นพระวิฑูรย์บัณฑิต ในการสร้างสัจจะบารมี สัจจะแปลว่าความจริง ความซื่อ ความซื่อตรง อู้ไหนมีหั้น โยมป้อโยมแม่ สิ่งเหล่านี้จะหันได้ว่าสัจจะ เป๋นสิ่งตี้ผู้คนเฮานั้น บุคคลผู้ใดมีสัจจะ บุคคลผู้นั้นจะมีแห่งผู้เคารพนับถือ ในธรรมผูกนี้ ยังบ่มีเจ้าภาพ ใผจะเป๋นเจ้าภาพ ก็เจิญได้เด้อ ก่อนตี้จะได้เตสน์เตสนาธรรม เดี๋ยวก็ป้อหนานสายัณ ได้มากล่าวกำนำไหว้พระรับศีล หื้อกับโยมป้อโยมแม่ท่านผู้ฟัง โยมป้อโยมแม่ท่านผู้ฟัง วันนี้เป๋นวันตี้ 4 เดือนตุลาคม พุทธศักราช 2566 ป้อหนานไปไหนเนาะ มาละ มาละ เดี๋ยวเด้อป้อหนาน เดี๋ยว สิบ ครับ เจ้า เจ้า ป้อหนาน ไหว้สาครับ เจ้า เอาป้อหนาน วันนี้ก็เป๋นโอกาสอันดีเนาะ ป้อหนานเนาะ ครับ ไหว้สาครับ ขอนำ ได้ไหว้พระ ไหว้พระ อาราธนาธรรมไหว้พระนะครับ เจ้า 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 ครับ ลำดับต่อไปนี้ก็ขอป้อแม่ศรัทธานักศีลนักบุญ ตี้ได้ตั้งอกตั้งใจ๋อาบน้ำฟังธรรมกับท่านพระคุณเจ้า ท่านพระครูไพศาล สุภกรนะครับ ขอตั้งอกตั้งใจ๋ไหว้พระก่อนเน้อ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอกาสต่อไปนี้ขอทุกท่านเน้อได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนานะครับ นะรา นะรินโท ปะเวโร ทะเปโต มุนิราสะ ธัมมัง ธัมมะมุตตะมัง ธัมมา เตสิตัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ ขอบคุณเด้อป้อหนานเนาะ ครับ ไหว้สาครับ เจ้า ท่านเจ้า วันพูก วันพูกแม่แลงขออนุญาตลา 1 วัน ไปเฮือนใหม่นะครับ ไหว้สาครับ เจ้า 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 ได้เนาะ ขอนอบน้อมแด่อรหันตสัมมาสัมพุทธเจ้าผู้ไกลจากกิเลสโดยสิ้นเชิง ต่อไปนี้ฟังธรรมเตสนา อดีตชาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ครั้งเสวยพระชาติเป๋นพระวิทูรบัณฑิตต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัณฑิตาติสายาตุปะรัตติ อิตังสันธา เชตะวะเน วิหะรันโต ปัญญาปารมี นวะมัง อารัพภะกะเทสิ สาธะโว ดูราสะปุริสะตังหลาย จาตกะดวงประเสริฐนี้ จื้อว่าทัสสะจาติวิทูรบัณฑิตา อันสัมมาสัมพุทธพระพุทธเจ้าหากได้เตสนาไว้เมื่อก่อน ผู้มีผญาเปิงฮู้ดังได้ จักได้เตสนาไปนานี้เตอ อตีเตกาเล ในกาละเมื่อก่อนล่วงแล้วเสี้ยงจิรกาลนานนักวันนั้น พระพุทธเจ้าแห่งเฮาพงยังอยู่ในแก้วกู้เจตวันอารามฮีโดยมีแต๊แล ยังมีในวันนึ่งเจ้าภิกขุตังหลายก็มาประจุมจุมนุมกั๋นในโรงธรรมสภาคาสลาม ต่างเจียรจ๋าซึ่งกั๋นไปมาว่า ดูว่าอาวุโส ดูราต้านตังหลาย เหยมวลหมู่ อันว่าพระสัพพัญญูพุทธเจ้าแห่งเฮาลา สังมีผญาปัญญามากนักยิ่งกว่าพระอินทร์พรหม ยมราชเตวบุตรเตวดาเจ้าตังหลาย พระก็หานั้นจา อัตถะโข ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าพงยังอยู่คันธกุฏิ ได้ยินกำอันเจ้าภิกขุมากล่าวสันนั้น พระก็เสด็จออกจากตี้อยู่แล้วก็มาสู่ยังแท่นแก้วอาสนะ แสร้งถามเจ้าภิกขุตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย เจียรจ๋ากั๋นด้วยกำอันใดจา เมื่อนั้นเจ้าภิกขุตังหลายก็ไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า อันผู้ข้าตังหลายหากเจียรจ๋ากั๋นซึ่งปัญญาบารมีแห่งพระพุทธเจ้าแล้วว่าอั้น ตี้นั้นพระพุทธเจ้าก็กล่าวว่า ดูราภิกขุตังหลาย กูพระตถาคตะประกอบไปโดยปัญญาบารมีบ่เต้ามีแต่กาลบัดนี้แลนา ปุพเพ มิแม่นในกาละเมื่อนั้น ปางเมื่อกูตถาคตะได้เกิดเป๋นเจ้าวิฑูรปัณฑิตาเมื่อก่อน ก็ยังประกอบไปโดยเข้าของติฆะปัญญาวิสาตะมากนัก ก็ได้สั่งสอนยังยักขะผู้นึ่งอันมีจื้อว่าปุณณกะ อันมีตี้อยู่จอมดอยปัมปทา หื้อยังยักษ์ต๋นนั้นได้สละเสียยังโทสะโมหะ หื้อได้ฮู้กองธรรมก็มีแล ในกาละนั้นเจ้าภิกขุตังหลายก็ขออาราธนาพระพุทธเจ้าได้เตสนาธรรม อันเป๋นอดีตะล่วงมาล่วงแล้วมา หื้อได้ฮู้ยังบุพกรรมก็มีหั้นแล ตี้นั้นพระพุทธเจ้าก็กล่าวเป๋นคาถาว่า อตีเต กิรา ภิกขเว กุรุทัฏเฐ อินทปาทา นาคะเล กะเล ธนาจยะ โคทัพพะ มหาราชา นามารัญชัง กาเลสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ในกาละแต่ก่อนอันข้า อันล่วงข้ามป๊นไปแล้วเสี้ยงจิรกาลนั้นนักว่านั้น ยังมีพญาต๋นนึ่งจื้อว่า ธนะจยะโกรัพพะ ก็ได้เสวยเมืองอินทปัตถนครก็มีแล ในกาละเมื่อนั้นพระมหาสัตว์เจ้าแห่งเฮาก็ได้เกิดมาเป๋นมหาอามาตย์แห่งพญาต๋นนึ่ง และก็ได้จื้อว่าวิฑูรบัณฑิตา ก็มีผญาปัญญามากนัก ได้สั่งสอนอรรถธรรมหื้อแก่ต๊าวพญาและจาวเมืองตังหลาย หื้อได้ฮู้กองดีก็มีหั้นแล จัตตาโร พราหมโณ พาราณสียัง ยามนั้นยังมีพราหมณ์สี่คน ก็หากเป๋นสหายกั๋น ก็เป๋นดีด้วยเข้าของมากนัก ก็อยู่ในเมืองพาราณสีตี้หั้นแล อันว่าพราหมณ์ตังสี่คนนี้ก็มาหันยังโตษสงสารอันมีตนว่าเกิดแก่เจ็บต๋ายอยู่ไจ้ๆ ก็ปากั๋นสละเข้าของและลูกเมียแล้วปากั๋นไปบวชเป๋นฤๅษี อยู่ในป่าหิมพานต์ บำเพ็ญธรรมกสิณกรรมฐานอยู่ไจ้ๆ ก็บังเกิดได้ยังฌานสมาบัติแล้วก็สยองสานมาโดยอากาศจากป่าไปหิมพานต์ เข้ามาสู่ยังเมืองจ๋ำปานคร ก็เปื้อว่าจักฮับเอาข้าวบิณฑบาตหั้นแล อัฏฐะ ตี้นั้นยังมีนายกตุมพีอยู่สี่คน ก็ได้หันอิริยาบถอันงามแห่งเจ้าฤๅษีตังสี่ ก็มีใจ๋เป๋นกุศลมักใค่ตาน ก็มาขอฮับเอาภาชนะอันจะใส่ข้าวหื้อฤๅษีนั้นแล ก็ขออาราธนาเจ้าฤๅษีฉันข้าวตี้เรือนตน บ่เต้าแต่นั้นกตุมพีตังสี่คนก็ยังมีปฏิภาณอาราธนาซึ่งเจ้าฤๅษีตังสี่ หื้อได้มาฉันข้าวจุวันก็มีแล เต จัตตาโร อันว่าเจ้าฤๅษีตังสี่ กันว่าฉันข้าวแล้วก็ปากั๋นไปสู่ยังตี้อยู่สวนอุทยาน ในเมืองจ๋ำปานครตี้หั้นก็มีแลนา ลำดับนั้นเจ้าฤๅษีตังสี่นั้น กันลุกเจ๊ามาก็ปากั๋นมาบิณฑบาตแล้วฉันข้าวตังจุวันวันบ่ขาด และกันว่าฉันแล้วก็ปากั๋นไปสู่ตี้อันเปิงใจ๋แห่งตนหั้นแล เจ้าฤๅษีต๋นนึ่งก็ไปสู่จั๊นฟ้าตาวติงสา ต๋นนึ่งเสด็จไปสู่ยังเมืองนาคราช ต๋นนึ่งไปสู่เมืองโคตสิมพี ต๋นนึ่งก็ไปสู่ยังตี้เมืองกุรุรัฐะหั้นแล กันว่าเจ้าฤๅษีตังสี่นี้ก็หากอยู่แต่ก๋างวันเต้านั้น กันลอดตะวันยามแลงก็ปากั๋นขึ้นมาสู่ยังตี้อยู่สวนอุทยานตี้เมืองจ๋ำปานครก็มีแล ตี้นั้นเจ้าฤๅษีต๋นอันได้ไปสู่บนจั๊นฟ้านั้น กันว่าคืนมาสู่ตี้อยู่สวนอุทยานแล้ว ก็กล่าวสรรเสริญยังสัมปัตติแห่งพญาอินทร์ อันต๋นได้ไปหารหื้อนายกตุมพีผู้อันอุปัฏฐากแห่งต๋นได้ฟังแล้ว เจ้าฤๅษีต๋นนั้นต๋นไปสู่เมืองนาคนั้นก็กล่าวสรรเสริญวรรณายกยอยังสัมปัตติเมืองนาคหื้อกตุมพี ผู้อันได้อุปัฏฐากต๋นฟังหั้นแล เจ้าฤๅษีต๋นตี้ไปสู่เมืองครุฑนั้นก็กล่าวสรรเสริญยังเมืองครุฑฉิมพลี ยังข้าวของสัมปัตติอันนั้น หื้อกฎุมพีผู้อันได้อุปถากต๋นนั้นฟ้าได้ฟัง ส่วนอันว่าเจ้าฤๅษีต๋นตี้ได้ไปสู่เมืองกุรุรัฐะนั้นก็กล่าวสรรเสริญเยินยอ หื้อกฎุมพีอุปถากต๋นได้ฟัง เมืองกุรุรัฐะนั้นมีข้าวของสัมปัตติรุ่งเรืองงามมากนักก็มีหั้นแล เต จัตตาโร อันว่าในกฎุมพีตังสี่คนนั้นได้ยินกำอันนั้น ต่างคนก็ต่างปรารถนาไปเกิดในตี้นั้นแล้วก็ปากั๋นกระตำบุญหื้อตาน รักษาศีลภาวนาไป ใจ๊ๆ ตราบเมี้ยนอายุแห่งต๋น ก๋านจุติต๋ายจากภวชาติอันเป๋นกฎุมพีแล้วก็ได้เอาต๋นไปเกิดตี้นั้นแต๊ สมเป๋นดังกำปรารถนาจุคนก็มีแล กฎุมพีผู้นึ่งก็ได้เมือเกิดเป๋นพญาอินทร์แต๊หั้นแล ผู้นึ่งก็เมือเกิดเป๋นพญานาค ผู้นึ่งก็เมือเกิดเป๋นพญาครุฑ แถมผู้นึ่งได้เมือเกิดเป๋นลูกพญาธนัญชัยโกลภะหั้นแล ตี้นั้นป้อแม่ตังสองก็เบิกบานใจ๋ เบิกบานใส่จื้อว่าธนัญชัยโกลภะกุมาร หากว่ามีจื้อว่าเหมือนดังป้อแม่ต๋นก็มีแล ก๋านว่าเจ้าโกลภะกุมารมีอายุได้ 16 ปี๋ พญาผู้เป๋นป้อก็ได้เมี้ยนอายุต๋ายไปก็มีแล ตี้นั้นจาวเมืองตังหลายก็ยกเอายังโกลภะยะกุมาร เป๋นพญาแตนป้อก็มีแล อันว่าพญาต๋นนั้นก็เตียรย่อมจักหุมเล่นหมากสกา จู้ใจ๊ๆ แถมประก๋านนึ่งนั้น พญาต๋นนี้ก็ตั้งอยู่ในกำสอนแห่งเจ้าวิทูรบัณฑิตะบ่ขาด มีต้นว่า หื้อตานรักษาศีลจุวัน 15 ค่ำบ่ขาดสายหั้นแล ยังมีในวันนึ่งพญาโกลภะธนัญชัย ก็มาคะนิงใจ๋ว่า กูมาจ๋ำศีลภาวนา อยู่ในฐานะตี้นี้เตี้ยงบ่สงัดใจ๋ ควรไปอยู่สวนอุทยานจักดีแต๊แล กันว่าพญาคะนิงใจ๋สันนี้แล้วก็เข้าไปสู่ยังตี้ในสวนอุทยานก็มีหั้นแล สักโข เตวราชา อันว่าพญาอินตาก็ได้ลงมาสู่เมืองคนแล้วก็สมาทานเอาศีลอุโบสถะแปดจ๋ำพวกหั้นแล ถัดแต่นั้นก็มีพญานาคก็ได้ลงมาสู่ตี้สวนอุทยานก็มาเอาอุโบสถศีลก็มีหั้นแล แล้วซ้ำมีพญาครุฑแถมต๋นนึ่งได้เข้ามาสู่สวนอุทยาน ก็ได้กระทำสมณธรรมนั้นแล เต จัตตาโร ขัตติยา ในเมื่อเท้าพญาตังสี่ได้เข้ามานั่งอยู่จ๋ำศีลอยู่ในสวนอุทยาน บอก ใก้ๆ กั๋นแล้ว ตี้นั้นพญาอินตาก็กล่าวว่า ดูราต้าวพญาตังสาม มะยัง อันว่าต้านตังหลายมาจ๋ำศีลอยู่ตี้นี้ สีลัง อันว่าศีล เจ้าต๋นได้จักแคว้นประเสริฐนั้นจา ตี้นั้นพญานาคราชก็กล่าวว่า สีลัง อันว่าศีลแห่งข้านี้แล ประเสริฐกว่าศีลแห่งต้าวพญาตังสามแล เป๋นเพราะเหตุใดดังฤๅอั้นจา เหตุโดยมีแต๊ ข้าแต่ก็หากว่าเป๋นนาคก็ย่อมมีอาหารแห่งคนตังหลายแล แม้นว่าข้าศึกคือครุฑอยู่ไกลสันนี้ ข้าก็บ่มีกำอันโกธา และเหตุนั้นศีลแห่งข้ายิ่งประเสริฐ ตังสุปนราชา ตี้นั้นพญาครุฑได้ยินกำสันนั้นจึงกล่าวว่า ดูมหาราชา อันว่านาคาตังหลายนี้ เตียรย่อมเป๋นอาหารอันลำแก่ครุฑตังหลายแต๊ ในวันนั้นแม้นว่าข้าได้หันยังพญานาคอันเป๋นอาหารอยู่ในสภาวะสันนี้ ข้าก็อดยังตัณหาอันนั้นเสียได้ เหตุดังอั้นศีลข้านี้หากแคว้นประเสริฐไปกว่าศีลแห่งมหาราชเจ้าตังหลายแลว่าอั้น ถัดแต่นั้นไปพญาอินตาก็กล่าวว่า ดูราสหายตังหลาย ปันดังข้านี้ก็มาละเสียยังสัมปัตติทิพย์อันมีในจั๊นฟ้าแล้ว ลงมาจ๋ำศีลตี้นี้แล โดยเหตุดังศีลแห่งข้า ก็ยิ่งได้จื้อว่าประเสริฐกว่าต้านตังหลายแลว่าอั้น แล้วพญาอินตากล่าวเต้านั้นก็ซ้ำกล่าวต่อไปแถมว่า บุคคละผู้ใดก็ดีมาละเสียยังปัญจกามคุณตังห้าแล้วมาอยู่ตี้สงัดสันนี้ นักปราชญ์ นักปราชญ์เจ้ากล่าวว่าเป๋นสมณพราหมณ์ต๋นวิเศษแลว่าอั้น เมื่อนั้นพญาธนัญชัยมหาราช ก็กล่าวกำโอกาสว่า ดูราสหาย ส่วนอันว่าข้านี้มาละได้เสียยังนางนาฏสนม และสัมปัตติตังหลายแล้วก็มาจ๋ำศีลอยู่ในตี้นี้ เหตุดังอั้นศีลแห่งข้าจึงจักประเสริฐมากนักจะแล เต จัตตาโร ขัตติยา เมื่อต้าวพญาตังสี่ต๋นนั้นมาซักเสื้อนเยินยอศีลแห่งต๋นสันนี้แลว่า ผู้ใดก็ว่าศีลของต๋นประเสริฐนั้นก็บ่อาจจะอยู่ตี้ก๋านได้แล ตี้นั้นพญาอินตาเจ้าฟ้าก็จึงได้เจียรจาซึ่งโดยพญาธนัญชัยว่า ดูรามหาราช ส่วนอันว่าเจ้าวิทูรบัณฑิตะนักปราชญ์ผู้นั้น เป๋นดังว่าข้าร่ำเปิงดูดี เตี้ยงจักตัดเสียยังกำสลัง สันเตหังสังกาปัญหานี้ได้แล เมื่อยังอันว่าเฮาตังหลายจึงพร้อมกั๋นกระเมือสู่ยังตี้อยู่นั้นเต๊อะว่าอั้น แล้วต้าวตังสี่ก็พร้อมกั๋นตังสี่ต๋นนั้นก็ไปสู่ยังตี้อยู่ธรรมศาลา อันประดับประดาไปแล้ว ตี้นั้นก็อาราธนาเจ้าวิทุระปัณฑิตาขึ้นนั่งเหนืออยู่อาสนะก็มีหั้นแล แล้วพญาตังสี่ต๋นนั้นก็ปากั๋นน้อมกราบลงไปต่ำจุต๋นแล้วก็กล่าวเป๋นคาถาว่า ปุจฉามะคาตะระมโนปัญญา กะถา สุนันตุ วิกะโต อัตถิจโต สิกะนะทัง วิกิจจิจา ตานิตยะ สุนะคะตะเล มะสัพเพติ ดังนี้ ดูเจ้าวิทูรบัณฑิตะ บัดนี้ข้าตังหลายก็มาจ๋ำอุโบสถศีลในตี้นี้ ต่างต๋นก็ต่างว่าศีลแห่งต๋นประเสริฐยิ่งนัก ผู้ข้าตังหลายก็มีแขวนกฎหมายบ่ฮู้ได้เป๋นอาสันเตหะมากนักแลว่าอั้น บัณฑิโต เตสา วัจจะนัง สุตวา อิมัง กัณฑามหะ เมื่อเจ้าวิทูรบัณฑิตะได้ยินกำอันท้าวพระยาหากมาถามปัญหาดังอั้นจึงกล่าวว่า ข้าแต่มหาราชเจ้าตังหลาย วัจจะเน ในเมื่อกำถามปฐมหัวตี้นั้นมีประก๋านสันใด ขอต้านตังหลายจุ่งได้บอกกล่าวยังเหตุอันนั้นมาหื้อแจ้งแก่เฮาเต๊อะว่าอั้น แล้วก็กล่าวเป๋นคาถาว่า หัตถยา บัณฑิโต อัฏฐาตตา ตัสสะสา ภาวันติ เตโยนิโสนิ ทรากะเล กะถัง นุกัมมะ อาภาสิตานัง อัปปนาสยโย กุสลาเจ จะนินตะ ดูรามหาราชตังหลาย เตวดาและครุฑนาคผิดเถียงกั๋นด้วยเหตุอย่างใดก็ดี ก็ย่อมบอกกล่าวยังถ้อยกำอันนั้นหื้อแก่นักปราชญ์เจ้าตังหลาย จึงจักพิจารณาดูยังเหตุก๋ารณ์อันนั้นได้ ตัสมา เหตุดังอั้นมหาราชเจ้าตังหลายมาบอกกล่าวยังเหตุก๋ารณ์หื้อแก่ข้าแก่ก่อนเต๊อะ ตถา ในกาละนั้นพญาตังสี่ต๋นก็ปากั๋นบอกกล่าวยังเหตุก๋ารณ์อันนั้นหื้อมหาสัตว์เจ้าว่าดังนี้ ดูรามหาสัตว์เจ้า วิทูรกุมาร อันว่าพญานาค นาคราชบาดาลก็กล่าวว่า ขันติคือความอดทน ความอดทน ความอดใจ๋ได้บ่โกธากำเคียด ก็เรียกว่าเป๋นศีลอันประเสริฐแลว่าอั้น แล้วพญาครุฑก็กล่าวว่า อะหัง อันว่าข้าก็ประกอบไปโดยเมตตาและมีความอดขันติ คือว่าแม้นพญานาคราชมาอยู่จิ่มใก้ก็บ่มีใจ๋มักใค่กระตำร้าย เหตุว่าหื้อมีศีลวิสุทธิ์ศีลอันประเสริฐแห่งข้าแล ท่านั้นไปแถมพญาอินตาก็กล่าวขึ้นโดยเสียงอันม่วนว่า ดูราเจ้าบัณฑิตาอามาตย์ อะหัง อันว่าข้าก็ได้มาละไว้ยังกามคุณห้าประก๋าน ก็มาจ๋ำศีลภาวนาในตี้นี้ ก็เรียกว่าเป๋นศีลอันประเสริฐแห่งข้าแต๊แล ตถา ในกาละนั้นพญาธนัญชัย ก็กล่าวว่า อะหัง อันว่าข้านี้ก็ได้มาจ๋ำศีลบำเพ็ญอยู่นี้ ตี้นี้ข้าก็ยังละไว้ยังสัมปัตติเข้าของตังมวลก็เปื้อจะหื้อศีลบริสุทธิ์นั้นแล เหตุนั้นศีลแห่งข้าจึงยิ่งประเสริฐกว่าเต้าตังหลายจะแลว่าอั้น เตสัง กะถะ สุตวา มหาสันโต อิมัง กัณฑา มหาสันเจ้าวิทุรบัณฑิตา ได้ยินกำตาแห่งพญาตังหลายก็กล่าวว่า ดูรามหาราชเจ้าตังหลาย อันว่าถ้อยกำอันกล่าวมานี้ก็หากเป๋นกำดีมากนัก และมีกำตังมวลอยู่สี่ขั้น คือมีตนอดใจ๋ได้กู้เจื้อกู้อัน คือบ่กระตำบาปกรรมอันนึ่งหื้อละเสียยัง ขัดงายังคติยินดีในกาละคุณสุข และหาบริโภคบ่ได้แล แถมประก๋านนึ่งก็จุมนุมมายังจิตใจ๋ จุมนุมมายังจิตใจ๋อันดีงามมากนัก ตั้งอยู่ในตน บ่ได้อยู่ในอำนาจแห่งบุคคลผู้ใด ก็เตียนย่อมอุปมาดังล้อกงเกวียนอันนั้น และมีสันใด นักปราชญ์ตาผู้มีปัญญาก็กล่าวว่า ปุคคละผู้นั้นมีธรรมอันประเสริฐแล แถมประก๋านนึ่ง บุคคละหญิงจายผู้ใดแล บ่ฆ่าสัตว์ตัดจีวิต บ่ลักของต้านผู้อื่นมาเป๋นของตั๋ว บ่มุสาจุราย กำพร้ากำพารุวาจากำหยาบ บ่เล่นจู้ผัวเมียต้านผู้อื่น บ่กิ๋นเหล้ายาเมา มีต้นว่า สุรายาพิษตังหลายอันเป๋นของมึนเมา และเต้าว่าได้รักษากายะ คือตนตั๋ว วาจากำอู้ และจิตใจ๋ หื้อบริสุทธิ์สะอาด นักปราชญ์เจ้าตังหลายก็เตียนย่อมสรรเสริญเยินยอ ว่าผู้นั้นเป๋นผู้มีศีลอันประเสริฐตี้นักแล เอวังมหาสันโต อันว่ามหาสันเจ้า วิทุรกุมารอามาตย์ก็ได้กล่าวกำแก่มหาราชเจ้าตังหลาย ห้าประก๋านสังกาใจ๋และจ๋ำ และกำตี้ว่าศีลของใผของมันประเสริฐนั้นว่ากั๋น ก๋านหั้นแล ก๋านมหาสันเจ้ากล่าวสันนั้นแล้ว มหาราชตังสี่ต๋นมานั้นต่างมีศีลหากประเสริฐเสมอกั๋นจุต๋นแลว่าอั้น ตังสุตวา จัตตาโร ขัตติยา ส่วนอันว่าท้าวพระญาตังสี่ต๋น ก๋านว่าได้ยินกำมหาสันเจ้าวิรุธาบัณฑิตากล่าวแก่ว่ามีศีลเสมอกั๋นดังอั้น ก็ปากั๋นกล่าวสรรเสริญยอคุณแห่งมหาสันเจ้า เป๋นอันมากว่าเป๋นบุญผู้ เป๋นต๋นผู้มีบุญ เป๋นมหาบัณฑิตาประเสริฐ ประกอบไปด้วยญาณปัญญามากนัก วิทุรบัณฑิตา มีผญาปัญญามากนัก ข้ามล่วงป๊นผญาแห่งผู้ข้าตังหลายแต๊ อัตตะเจเจ เป๋นอันควรงืดอัศจรรย์แต๊แล หื้อผู้ข้าตังหลายได้หายเสียยังความสะหลังสังขาร ประดุจดั่งจ๊างเคียนแลมาตัดยังงาจ๊าง หื้อเรียนเปียงกั๋นสันนั้นแล เอวัง เตจะ จัตตาโร อันว่าท้าวพญาตังสี่ต๋นนั้นก็มีความจุ่มจื้นยินดีมากนัก ก็ปากั๋นปู๋จา มหาสัตว์เจ้ามีต้นว่าพญาอินทาธิราช ก็นำเอาผ้าทิพย์ผืนนึ่งมีวรรณะอันเขียวงาม ควรก้านับบ่ได้ เนื้อผ้าอ่อนดังควันไฟ ดังอั้นก็มาปู๋จา มหาสัตว์เจ้าหั้นแล โต กุลโธ อันว่าพญาครุฑก็ปู๋จามหาสัตว์เจ้าโดยดอกไม้เงิน ดอกไม้คำบ่อันประมาณหาก้าบ่ได้แล ตอนนั้นพญานาคราชก็ปู๋จามหาสัตว์เจ้าโดยแก้วมณีมุกดาหาร อันรุ่งเรืองงามมากนัก มีรัศมีต่างๆ อันมีก้าควรเมืองจะแล ถัดแต่นั้นไปแถมพญาธนัญชัยโกรพญา ก็น้อมถวายปู๋จามหาสัตว์เจ้าโดยแม่นมงัวปันตั๋วราชรถตังหลายก็ได้ 10 เล่ม เรือกสวนไร่นาจ๊างม้าตี้อยู่อาศัยเงินคำมากนักก็มีหั้นแล ตี้นั้นกั๋นว่าพญานาคราชได้ปู๋จามหาสัตว์เจ้าแล้วก็ปิ๊กป้อกคืนสู่ยังตี้อยู่แห่งต๋น แล้วก็เล่าเก๊าเล่าป๋ายหื้อแก่นางวิมาลาผู้อันเป๋นอัครมเหสี อันตี้ต๋นได้ฟังแห่งมหาสัตว์เจ้าก็มีแล ตี้นั้นนางวิมาลาก็เตียนมีใจ๋ใค่ได้ฟังยังรสธรรมมหาสัตว์เจ้ามากนัก นางก็แสร้งทริเป๋นไข้ได้พยาธิหั้นแล ตี้นั้นนางอิรันทะ อินรันทดีผู้เป๋นลูกสาวแห่งต๋นก็ได้ เมือกล่าวคำขานไว้หื้อแก่ปุณณะ ยักษ์ผู้นึ่งมีฤทธีมากนัก ดูราเจ้าผู้มีพละก๋ำลัง ผิแลว่าอันเจ้าไปนำเอายังวิทูรบัณฑิตา อันมีอยู่ในเมืองคนพุทธมาได้ และว่าข้าก็จะยอมหื้อเป๋นข้าใจ๊และเป๋นเตวีจะแลว่าอั้น เมื่อตี้นั้นเจ้าปุณณกะยักษ์ก็นำเอามายังเจ้าวิทูรบัณฑิตา แล้วว่าจักฆ่าหื้อต๋ายจะแล ก็เปื้อว่าจะเอาหัวใจ๋มหาสัตว์เจ้า ก็ป้อยว่าบ่ต๋ายสักเตื้อ ปุณณกะยักษ์เอามหาสัตว์เจ้า ขี่ม้าขึ้นไปบนอากาศสูงกว่าเมฆฟ้า และก็จะเอาต๋ามยังต้นไม้และผาหิน แม้นจะเอาโยนขว้างขึ้นไปบนอากาศก็บ่ต๋ายแล ตี้นั้นมหาสัตว์เจ้าก็กล่าวว่า ดูราปัณณกะยักษ์ มึงนี้ป้อยมากระตำสันนี้หื้อกูโดยดังเดิม แล้วมหาสัตว์เจ้าก็เตสนาสั่งสอนยังปุณณกะยักษ์ต๋นนั้นแล หาผิดบ่ได้ก็มีแล ตี้นั้นปุณณกะยักษ์ต๋นนั้นก็นำเอามหาสัตว์เจ้าไปสู่ยังตี้อยู่พญานาคราชา แล้วก็เตสนาสั่งสอนยังนางวิมาลาอันเป๋นอัครมเหสีพญานาคก็มีหั้นแล ตี้นั้นนางวิมาลาก็ได้ยินกำสอนแห่งมหาสัตว์เจ้าก็มีปีติยินดีมากนัก นางก็เอาแก้วมณีโจทย์อันประเสริฐตังมวลแล้วเอาแก้วลูกนี้แม้นจะเอากิ้งไปตามตางเหนือแผ่นดินก็ดี อันว่าแผ่นคำตังหลายอันนี้อยู่ต๋ามปื๊นดิน ก็จะออกคืนมาฮับเอายังแก้วลูกนั้นแล แม้นว่าจะส่องเล็งดูก็จะหา ก็จะว่าได้หันลูกลาเสียงควายโกติสะ แม้นจักส่องลงไปในใต้น้ำก็หันเสียงควาย เปื้ออั้นจะแล ตี้นั้นนางวิมาลา ก็ยังได้หื้อนางอิรันทดีผู้เป๋นลูกสาวแห่งตนเป๋นตีวีแห่งปุณณกยักษ์ก็มีหั้นแล โสปุณณกยักโข อันว่ายักษ์ต๋นนั้นก็นำเอามหาสัตว์เจ้าวิรุฬหกุมาร ขึ้นมาสู่ยังตี้อยู่เมืองคนก็มีแล ตี้นั้นพระธนัญชัยก็เบิกปลายไรสีสุขวนผัน เตื้อนิ้วหื้อแก่มหาสัตว์เจ้าหากมีวันนั้นแลนา แต่นั้นไปไปนา มหาสัตว์เจ้าวิรุฬหกุมารก็สั่งสอนพญาธนัญชัยและไพร่ฟ้าเจ้าเมืองตังหลาย หื้อได้ฮู้เถิงยังธรรมกำสอน มีต้นว่าได้รักษาศีลฟังธรรมเมตตาภาวนาไปใจ๋ใจ๋ ตราบต่อต่อเมี้ยนอายุแห่งต๋นก็ได้เมือเกิดจั๊นฟ้าเตวโลกปู๊นก็มีแลนา สัทธา อิมัง ธัมมเตสนัง อาหาริตวานา ภิกขเว อิตาโต วะ ปัญญาวัตตถาคโตติ สัพพัญญูพระพุทธเจ้าต๋นประเสริฐ อันประกอบไปโดยผญาวิราตะมากนัก เป๋นดังกล่าวมานี้แลนา สัพพัญญูพระพุทธเจ้ากล่าวเต้านั้นแล้ว ตี้นี้จะสำแดงยังธรรมวิเศษมีประเภทว่าสัจธรรมตังสี่ คือทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มัคคะปริโยสาเน ในเมื่อแล้วพุทธมวลดังอั้นก็กล่าวเป๋นคาถาว่า ตถาบัณฑิตา ตัสมา ตานิน ตาโล ราชกุลา อาเหสุง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันว่าป้อและแม่เจ้าวิทูรวันนั้นไซร้ คือหากมาได้พญาสริสุโธทนาและนางสิริมหามายาในกาละบัดนี้แลนา นางวิมาลาในกาละนั้นไซร้ ก็หากมาได้แก่นางอุบลวรรณเถรีในกาละบัดนี้แลนา พญานาคราชาวันนั้น คือหากมาได้สารีบุตรเถรในกาละบัดนี้แลนา พญาครุฑวันนั้นไซร้ คือหากมาได้พญาโมคคัลลา ได้เป๋นพระโมคคัลลานะเถรในกาละบัดนี้แลนา ท้าวพญาอินทาวันนั้นไซร้ คือหากมาได้มหาอุตตรเถรในกาละบัดนี้แลนา ส่วนอันว่าพญาธนัญชัยโคธพญาวันนั้นไส้ คือหากมาได้อานันทะเถรในกาละบัดนี้แลนา ปุณณกยักษ์วันนั้นไส้ คือหากมาได้มหาจุนทะเถรในกาละบัดนี้แลนา เสสาพุทธปริสาจนา อันว่าคนตังหลายตี้เสสะหล่อไปกว่านั้น คือหากมาได้พุทธบริษัทตังสี่แห่งพระตถาคตะในกาละบัดนี้แลนา วิทูรบัณฑิโต มหาปัญโญ โกลนาโถ อะหะเมวะ ส่วนอันว่าเจ้าวิทูรบัณฑิตะวันนั้นไส้ ก็หากมาได้พระตถาคตะในกาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายหนุ่มสาว ฟังธรรมตาสะจาติแต่เก๊าลำดับมา เปือกปี้หากมีหนาบ่น้อย จุ่งปากั๋นจ๋ำถ้อย อันมีศีลตาน ภาวนาดีอย่าประมาท จุ่งปากั๋นโอกาสไปใจ๊ใจ๋ อย่าใส่ใจ๋ว่าไว้ยามเฒ่า จิ่งจังก้อยเข้าฟังธรรม อย่ากึ๊ดว่ามีเงินคำก้อยใจ๊ ก้อยจักหื้อตาน ลอยว่าก๋านกรรมบาป ปานมารอดต๋าย มุยหมดมรณา สุดแต่ดูกและเถ้าถ่านแห่งเฮานั้นไส้ ก็ยังเอาไปบ่ได้ดีหลี บุญและบาปมีสั่งไว้จะติดไป บ่ขาดไปกับตั๋วเฮาแลนา บุคคละหญิงจายฝูงใดได้ยินฟังธรรมเตสนา อันมีจื้อว่าทัสสะจาติแต่เก๊าสุดปาย เปิ้นย่อมมีผละอานิสงส์หลายบ่น้อย ปากั๋นก้อยภายมาน ได้สุขเจยบานจัดนี้จัดนา บ่อย่าจะแลนา แม้นว่าปิต๋ามารดา วงศาคราคนต๋ายไปสู่ปรโลกไปนา ได้ปู๋จาธรรมเตสนา อันมีจื้อว่าทัสสะจาติ ดวงประเสริฐนี้ หื้อตานก้ำจุลศาสนา และอุทิศส่วนบุญกุศลไปหาเขาเจ้าตังหลาย ก็จะมีอานิสงส์กว้างขวางมากนัก บ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะห้องเหตุยังธรรม ทัสสะจาติผูกตี้เก้า จื้อว่าวิทูรบัณฑิต ก็บังคมสมเร็จเสด็จ เอาละ โยมป้อโยมแม่ ก็คงจะบ่มีเวลาได้สนทนาธรรมวันพูกไว้ต๋อนเย็นเนาะ เอาละ โยมป้อโยมแม่ทุกท่านทุกคน รับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีแล อาจารย์ ในวันนี้ ก็เป๋นวันดี ไม่มีเจ้ามหาอุราศรัทธา อุปาสกะ อุปาสิกา ไม่มีโยมป้อโยมแม่ ทุกคนทุกท่านตี้ฮับฟัง ยังตนตั๋วแห่งอาตมาได้เตสนาธรรม ทศจาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้าในจาติตี้เก้า จื้อว่าวิทูรบัณฑิตะ ได้เสร็จก๋านไปบรมวลไปแล้วนั้น ขอผละอานิสงส์แห่งก๋านฟังนี้จงไปเพิ่มพูนเป๋นปัญญา บังเกิดแห่งเจ้ามหาอุราศรัทธาโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังทุกท่านทุกคน หื้ออยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บ มีโชคมีลาภ มีความเจริญรุ่งเรืองนั้นจงมี และจงมีวุฒิจำเริญไปต๋ามคาถาภาษาบาลีขององค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัทวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยัง สิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชยโสตถิ ภวันตุ เต ต่อไปกล่าวกำแผ่เมตต๋าก่อนหลับก่อนนอนเน่อ พลังแห่งความเมตต๋า ก่อหื้อเกิดนอนหลับฝันดี บ่มีศัตรู และเป๋นตี้ฮักของเตวดา มนุษย์ และอมนุษย์ตังหลาย แผ่เมตต๋าเน่อ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล ถึงบิดามารดา ครูบาอาจารย์ ทั้งลูกหลาน ญาติมิตรสนิทกั๋น ทั้งคนเคยร่วมก๋านงานกั๋นมา ทั้งเจ้ากรรมนายเวร เทพเทวัญ ขอให้ท่านมีส่วนได้ผลบุญนี้เทอญ นอนหลับฝันดีราตรีสวัสดิ์เน่อ วันพูกก็มาปะกั๋นใหม่